So let's say yesterday I stopped here. We are practicing some examples. Okay. So this is the table, bee farms table. How many bee farms are there? There are 8 bee farms. Which are be, is, am, are, was, were, been, being. These 8 are bee farms. Okay, so we discussed yesterday how we can interchange from active voice to passive voice. Active voice nunchi passive voice loki ela marchali annadi manam ninna nerchukunnam. Okay, so some more examples we are going to try now. So here I give you some examples. Just a minute. Okay. Here I give you some examples. I am reading a book. I am reading a book. They will help you tomorrow. You must do this work. I should teach him. I should teach him. Lata has written an email. We had spoken. We had we had shared some documents. She would do a favor Ravi Ravi was his work Tommy Swami is going to start a new business.
we spoke French. We spoke French. So here I have given 10 sentences. Let's discuss. Already I have given this structure. I hope you remember this structure, this table. I hope you remember this table. So easily you can remember. Be is used with will be, shall be, can be, maybe, would be, should be, could be, might be, ought to be, going to be, must be. Okay. In the same way, B1 B forms are is, am, are. And V2 B forms are was, were. And V3 is used with have been or has been or had been. Okay, have is used with plural subjects, whereas has is used with singular subjects. So had, no singular, no plural. With had, we have to use only been, had been, that's it. Okay, in the same way, if the given sentence is in ing form, we have to take being. Okay, it depends on present continuous and it depends on past continuous. Okay, present lo unte is being gaani, am being gaani, are being gaani. The same way, past continuous lo unte was being gaani, were being gaani teeskovali. Okay, here also, was is used with singulars, were is used with plurals. Is used with singulars, am is used with I, are is used with plurals. Okay, plural subjects. Ante plural subjects. Singular subjects. Idi kuda ante singular subjects, plural subjects. Okay, now let's see. I am reading a book. Okay, see here, it is ing form. It is ing form. If there is ing form, what must we use? We have to use being. What must we use? Being used cheyali. Okay, alage ikkada am undi. Am undi ante em teeskovali? ఇదిగోండి యామ్ ఉంది అంటే ఈజ్ బీయింగ్ కానీ యామ్ బీయింగ్ కానీ ఆర్ బీయింగ్ కానీ తీసుకోవాలన్నమాట. ఓకే, సో ఇక్కడ ఆబ్జెక్ట్ ఏంటి? ఏ బుక్. ఏ బుక్, ఏ బుక్తో పాటు ఈజ్ వచ్చిద్దా, యామ్ వచ్చిద్దా, ఆర్ వచ్చిద్దా? బికాస్ ఏ బుక్ ఈజ్ సింగులర్, సో సింగులర్ వన్ ఏంటి? ఈజ్. ఏ బుక్ ఈజ్ బీయింగ్ రెడ్ బై మీ. ఓకే, ఇన్ ద సేమ్ వే they will help you tomorrow. They will kanapadangane cheppanu kada, will be, shall be, can be, maybe, would be, should be, could be, going to be, ought to be, must be ani cheppunnam kada, alage will kanapadangane will be. So object entandi ikkada you will be helped by them. You will be helped by them. Okay, now come to this. She must do the work. Must. Okay, as soon as we see the must. So, must to emochidandi? Be. Must be. Okay, now the object is the work must be done by her. Okay, ikkada kuda chudandi should. Should kanapadangane enti? Should be. Would be, should be, could be, might be. Okay, so, he emochidandi? Him emochidandi? He should be taught. Teach, taught. He should be taught by me. Okay, Lata has written an email. Lata has written an email. Has written. So see, chudandi ikkada has ekkada undi, ikkada undi. Has ikkada unnappudu em vachiddandi dantho paatu? Been vastadu anamata. Has been gaani, have been gaani teesukovali. మరి ఇక్కడ ఆబ్జెక్ట్ ఏంటి? యాన్ ఈమెయిల్ సింగులరా ప్లూరలా? ఒకటి, సో సింగులర్. యాన్ ఈమెయిల్, యాన్ ఈమెయిల్ హ్యాస్ బీన్ హ్యావ్ బీన్ సింగులర్ కాబట్టి హ్యాస్ బీన్. యాన్ ఈమెయిల్ హ్యాస్ బీన్ రిటర్న్ బై లత. ఇన్ ద సేమ్ వే we had shared some documents. Had ichchanandi ikkada. Had ante chudandi ikkada, had ki em vachiddi? Been vastadi. Idi singular ledu, plural ledu, annitiki common. Had vaste had been ante, singular a plural a ledu. Ikkada aithe singular plural, has ki have ki, but whereas
ఫర్ హ్యాడ్ దెర్ ఈజ్ నో ప్లూరల్. ఓకే, అన్నిటికి బీనే, సింగులర్ ప్లూరల్ అనేది తేడా లేదు దానికి. ఓకే, వీ హ్యాడ్ షేర్డ్ సమ్ డాక్యుమెంట్స్, సమ్ డాక్యుమెంట్స్ documents had been shared by us, some documents had been shared by us. Okay, she would do a favor, would kanapadangane entandi, would should will shall kanname, would should could might, so would kanapadangane would be, so object enti a favor would be done by her. Okay, so now Ravi was doing his work, so inform, ikkada em undandi, inform undi, inform kanapadangane enti being, em iskovali being, so was kanapadindi ikkada, was being a singular, singular vachi was, plural vachi were, was being vadala were being vadala anedi ikkada based on the subject, aa subject enti his work, his work, this is singular or plural, is singular or plural, his work singular kabatti was doing, was anna dantho em cheyali, was being, his work was being done by Ravi. Okay, now coming to 10th sentence, Swami is going to start a new business, Swami is going to start a new business. So is going to, em undandi ikkada is going to, is going to vaste em jarugutundi, going to tho paatu be, going to be, chudandi ikkada going to be. Okay, so ikkada is going to be, is ante is am are emu itlo edo okati iskoval anamata, chudandi a new business, బిజినెస్ తో పాటు ఈజ్ వచ్చిద్దా, యామ్ వచ్చిద్దా, ఆర్ వచ్చిద్దా, ఈజ్ సింగులర్ కదా, ఏ న్యూ బిజినెస్ ఈజ్ గోయింగ్ టు బి స్టార్టెడ్ బై స్వామి, ఏ న్యూ బిజినెస్ ఈజ్ గోయింగ్ టు బి స్టార్టెడ్ బై స్వామి. ఓకే, నౌ వీ స్పోక్ ఫ్రెంచ్, స్పోక్ స్పోక్ ఏంటండి, స్పీక్ స్పోక్ స్పోకెన్, స్పోక్ అనేది వీటు. ఓకే, వీ టు బి ఫార్మ్స్ ఏంటి, వాజ్ వర్, వీ టు బి ఫార్మ్స్ ఏంటి, వాజ్ వర్. ఓకే, సింగులర్ వచ్చి వాజ్, ప్లూరల్ వచ్చి వర్, సో ఫ్రెంచ్, ఫ్రెంచ్, ఫ్రెంచ్ సింగులరా ప్లూరలా, సింగులర్. ఓకే, సో వాజ్ యూస్ చేయాలా, వర్ యూస్ చేయాలా, వాజ్, ఫ్రెంచ్ వాజ్ స్పోకెన్ బై అస్, ఫ్రెంచ్ వాజ్ స్పోకెన్ బై అస్, this is the answer for this. Okay, in this way we can interchange from active voice to passive voice, ee vidhanga manam active voice nunchi passive voice loki change cheyochu anamata, adi deni help tho cheyochu, easy ga find out cheyochu ani meeku cheppanu, ee table ni meeru easy ga gurtu pettukovachu, how many be forms are there anagane is, am, are, was, were, been, being ani easy ga mee note ki vacheyali, be dentho use chestaru anagane will be, shall be, can be, may be, ante will, shall, can, may, will be, shall be, can be, may be, alage veediki past endi would, should, could, might, would be, should be, could be, might be, inka em unnai, must undi, going to undi, ought undi, ought to. Okay, veetannito paatu be use chestam anamata. Okay, alage b1 lo unnappudu verb a b forms iskovali ante is, am, are iskovali, అలాగే వర్బ్ V2లో ఉంటే ఏం తీసుకోవాలి, వజ్ వర్రు తీసుకోవాలి, అలాగే వర్బ్ V3లో ఉన్నప్పుడు ఐ మీన్ హ్యావ్ కానీ హ్యాస్ కానీ ఉన్నప్పుడు హ్యావ్ బీన్ హ్యాస్ బీన్ తీసుకోవాలి, హ్యావ్ వచ్చి ప్లూరల్ సబ్జెక్ట్స్తో తీసుకోవాలి, హ్యాస్ వచ్చి సింగులర్ సబ్జెక్ట్స్తో తీసుకోవాలి, అలాగే మరి హ్యాడ్ కూడా వచ్చింది, హ్యాడ్ వచ్చినప్పుడు దానికి సింగులర్ ప్లూరల్ అనేది ఉండదు తేడా, సో హ్యాడ్ బీన్ అని యూజ్ చేయాలి. ఓకే, అలాగే మరి వర్బ్ ఇంఫామ్లో ఉన్నప్పుడు ఏం తీసుకోవాలి అంటే ఇంగ్, బీయింగ్, ఇంఫామ్లో ఉన్నప్పుడు ఏం చేయాలండి, బీయింగ్. ఓకే, అలాగే మరి బీయింగ్ దేంతో యూజ్ చేయాలి అంటే ప్రెజెంట్ కంటిన్యూస్ అయితే ఈజ్ బీయింగ్ కానీ, యామ్ బీయింగ్ కానీ, ఆర్ బీయింగ్ కానీ యూజ్ చేయాలి, పాస్ట్ కంటిన్యూస్ అయితే వజ్ బీయింగ్ కానీ, వర్ బీయింగ్ కానీ యూజ్ చేయాలన్నమాట. సో ఈ విధంగా మనం ఈ యొక్క టేబుల్ని యూజ్ చేయొచ్చు. అంటే ఎప్పుడు సాధ్యపడుతుంది అంటే యూ హ్యావ్ గెట్ ఇట్,
ఇన్ యువర్ మైండ్. యూ హ్యావ్ టు ఎన్కల్కేట్ దిస్ టేబుల్ ఇన్ యువర్ మైండ్, మీ మైండ్లోకి ఎక్కించాలన్నమాట. ఓకే, అండ్ రిమైనింగ్ థింగ్స్, ఇంకా 5 రూల్స్ ఉన్నాయి, 5 రూల్స్ నేర్చుకోవాలి. 5 రూల్స్ అంటే ఏంటి? ఆబ్జెక్ట్ అంటే సబ్జెక్టు, వర్బు, ఆబ్జెక్ట్. ఒక సెంటెన్స్లో ఏముంటుంది? సబ్జెక్టు, వర్బు, ఆబ్జెక్ట్. ఓకే, సో ఫస్ట్ రూల్ ఏంటి? ఆబ్జెక్ట్ వచ్చి సబ్జెక్ట్ అవుతుంది, అంటే ఆబ్జెక్ట్ బికమ్స్ సబ్జెక్ట్. ఆబ్జెక్ట్ ఈజ్ చేంజ్డ్ ఇంటూ సబ్జెక్ట్, ఫస్ట్ రూల్. సెకండ్ రూల్ ఏంటి? సూటబుల్ బి ఫామ్ తీసుకోవాలి. దేనిపై? దేనికి సంబంధించి? అకార్డింగ్ టు ద వర్బ్. వర్బ్ ఏంటి? V1 V2 V3 ఇంక్ ఫామా, ఇంకా మోడల్ ఆక్సిలరీ వర్బా అని చూసుకోవాలన్నమాట. బేస్డ్ ఆన్ ద వర్బ్ వీ హ్యావ్ టు టేక్ ద సూటబుల్ బి ఫామ్, దానికి సంబంధించి సూటబుల్ బి ఫామ్ తీసుకోవాలి. సో రూల్ నెంబర్ 3 ఏంటి? వర్బ్ని V3 చేయాలి. రూల్ నెంబర్ 4 ఏంటి? ప్రిపోజిషన్ బైన్ యూస్ చేయాలి. రూల్ నెంబర్ 5 ఏంటి? సబ్జెక్ట్ బికమ్స్ ఆబ్జెక్ట్, సబ్జెక్ట్ ఏమవుతుంది? ఆబ్జెక్ట్ అవుతుంది. సో ఇన్ దిస్ వే వీ హ్యావ్ టు ఇంటర్చేంజ్ ఫ్రమ్ యాక్టివ్ వాయిస్ టు ప్యాసివ్ వాయిస్. ఓకే, అలాగే మరి టేబుల్ చూసుకున్నట్లయితే సబ్జెక్టివ్ కేసు, ఆబ్జెక్టివ్ కేసు అంటారు దీన్ని, సబ్జెక్టు, ఆబ్జెక్ట్ అని. ఇలాగే ఐ ఏమవుద్ది? మీ అవుద్ది. వీ ఏమవుద్ది? అజ్ అవుద్ది. యువేమో యు అవుతుంది. దే అయితే దెమ్ అవుతుంది. హీ అయితే హిమ్, షీ ఏమో హర్, ఇట్టేమో ఇట్టే. ఏదన్నా పేరు, మనిషి పేరు కానీ జంతువు పేరు కానీ ఉన్నట్లయితే సేమ్ అదే వస్తుంది. ఏదన్నా థింగ్, వస్తువు పేరైనా సరే అదే వస్తుంది అన్నమాట. సో ఇన్ దిస్ వే వీ హ్యావ్ టు చేంజ్. ఓకే, సో మొత్తం కలిపి ఈ యొక్క టేబుల్ దేని మీద ఆధారపడి ఉంది అంటే ఈ దీని మీద ఆధారపడి ఉంది మొత్తం కలిపి. దిస్ ఈజ్ ద టేబుల్. ఓకే, ఫైన్. సో ఇప్పుడు దాకా మీరు నేర్చుకున్నది ఏంటి అంటే పాజిటివ్ వేలో నేర్చుకున్నారు. ఈ యాక్టివ్ వాయిస్ అంతా కూడా పాజిటివ్ వేలో నేర్చుకున్నారు, పాజిటివ్ సెంటెన్సెస్. మరి ఇప్పుడు మనం ఇంపరేటివ్ టైప్లో చూద్దాం, టైప్ ఇంపరేటివ్ టైప్లో చూద్దాం. వాయిస్ విత్ ఇంపరేటివ్. ఓకే, ఇందులో 2 రకాలు ఉంటుంది అన్నమాట. ఇంపరేటివ్ ఈజ్ డివైడెడ్ ఇన్ టూ 2 టైప్స్. ఇంపరేటివ్ ఈజ్ డివైడెడ్ ఇన్ టూ 2 టైప్స్. వన్ ఈజ్ విత్ ఆబ్జెక్ట్, అనదర్ వన్ ఈజ్ వితౌట్ ఆబ్జెక్ట్. వన్ ఈజ్ విత్ ఆబ్జెక్ట్ అండ్ అనదర్ వన్ ఈజ్ వితౌట్ ఆబ్జెక్ట్. వాయిస్ విత్ ఇంపరేటివ్. ఓకే, సరే, మొదటిది విత్ ఆబ్జెక్ట్ ఏంటో చూద్దాం. ఆబ్జెక్ట్ విత్ ఆబ్జెక్ట్, ఫర్ ఎగ్జాంపుల్, లెర్న్ ఇంగ్లీష్. దిస్ ఈజ్ యాక్టివ్ వాయిస్. ఇది ఏంటండి? యాక్టివ్ వాయిస్. దీన్ని ప్యాసివ్ వాయిస్లోకి మార్చాలి. దీనికి ఆన్సర్ ఎలా వస్తుంది అంటే లెట్ ఇంగ్లీష్ బి లెర్న్డ్. దిస్ ఈజ్ ద ఆన్సర్. ఎలా వస్తుందండి అని అంటే దీనికి మనం ఒక రూల్ అప్లై చేయాలి. ఓకే, విత్ ఆబ్జెక్ట్ దీనికి రూల్ ఏంటంటే ప్యాసివ్ వాయిస్లో లెట్ ప్లస్ ఆబ్జెక్ట్ ప్లస్ వి ప్లస్ V3 ప్లస్ సంథింగ్. దిస్ ఈజ్ ద రూల్. ఇది ఎందులోకి? ప్యాసివ్ వాయిస్లోకి మార్చడానికి రూల్ అన్నమాట.
change into passive. Passive voice like marchadaniki rule. Okay, for example, చూడండి, డ్రింక్ కాఫీ. సో హౌ వీ కెన్ చేంజ్ ఇట్ ఇన్ టు ప్యాసివ్ వాయిస్, ఎలా మార్చవచ్చు దీన్ని, చూడండి చాలా ఈజీ. చూడండి, స్ట్రక్చర్ అప్లై చేయండి, లెట్ తర్వాత ఆబ్జెక్ట్ రావాలి. డ్రింక్ అనేది వర్బ్, ఓకే, కాఫీ అనేది ఆబ్జెక్టివ్. కాఫీ. ఓకే, నెక్స్ట్ రూల్ ఏంటి? బి. నెక్స్ట్ రూల్ ఏంటి? వర్బ్ V3 చేయాలి. వర్బ్ ఏంటి? డ్రింక్, డ్రాంక్, డ్రంక్. ఓకే, సో ఇది లెట్ కాఫీ బి డ్రంక్, దిస్ ఈస్ passive voice. Suppose ide sentence ila undi, drink coffee in the morning, appude em avutundi? Let coffee be drunk in the morning. Okay, that's it. Ikkada meer emi gavara padavalsina avasaram ledhu, kangara padavalsina avasaram ledhu, sentence peddadayindani. Okay, ఫస్ట్ ఆఫ్ ఆల్ మీకు ఇక్కడ ఏం తెలియాలి అంటే, అసలు ఒక సెంటెన్స్లో ఆబ్జెక్ట్ ఉందా లేదా అనేది ఎలా తెలుసుకోవాలి అనే దాని దగ్గర కూడా చెప్తాను మీకు. నెక్స్ట్, వితౌట్ ఆబ్జెక్ట్, ఫర్ ఎగ్జాంపుల్, బాగా చదువు. దీనికి ఆన్సర్ వచ్చి ఇలా ఉంటుంది అన్నమాట, యు ఆర్ అడ్వైజ్డ్ టు రీడ్ వెల్. ఓకే, అక్కడ వచ్చేమో లెట్తో స్టార్ట్ అయింది, ఇక్కడ వచ్చేమో యు ఆర్ అడ్వైజ్డ్ అని వచ్చింది, డిఫరెన్స్ ఏంటి? యు మే గెట్ డౌట్. ఐల్ గివ్ క్లారిఫికేషన్ హియర్, జస్ట్ ఏ మినిట్. వితౌట్ ఆబ్జెక్ట్, సో ఇక్కడేమో విత్ ఆబ్జెక్ట్ అన్నారు, ఇక్కడేమో వితౌట్ ఆబ్జెక్ట్ అన్నారు, ఏదో చెప్తున్నారు మాకు అర్థం కావట్లేదు అని మీకు ఒక డౌట్ రావచ్చు. సో మొట్టమొదట యు మస్ట్ నో వాట్ ఈస్ హౌ టు ఫైండ్ అన్ ఆబ్జెక్ట్. ఆబ్జెక్ట్ని ఎలా ఫైండ్ అవుట్ చేయాలి? Ask the verb who, whom, what. ఏమని అడగాలి వర్బ్ని? ఎవరు, ఎవరిని, ఏమిటి అని ప్రశ్నిస్తే, ఇఫ్ యు గెట్ ద ఆన్సర్, అంటే ఆబ్జెక్ట్ ఉంది అని ఉంటే, ఇఫ్ యు గెట్ ద ఆన్సర్ దేర్ ఈస్ అన్ ఆబ్జెక్ట్, ఇఫ్ యు డు నాట్ గెట్ ద ఆన్సర్ దేర్ ఈస్ నో ఆబ్జెక్ట్. ఇక్కడ మీకు ఎలా అనేది నేను చూపిస్తాను మీకు. ఫర్ ఎగ్జాంపుల్, స్పీక్ లౌడ్లీ, రన్ ఫాస్ట్,
write a letter learn English stand up I have given 5 sentences ఇక్కడ మీకు నేను మొత్తం ఎన్ని సెంటెన్సెస్ ఇచ్చాను 5 సెంటెన్సెస్ ఇచ్చానండి ఈ 5 సెంటెన్సెస్లో ఎందులో ఆబ్జెక్ట్ ఉంది ఎందులో ఆబ్జెక్ట్ లేదు అని ఫైండ్ అవుట్ చేయాలి మొట్టమొదట మనం నేర్చుకోవాల్సింది ఓకే ఆబ్జెక్ట్ ఉంటే ఇదిగో టైప్ ఇది స్ట్రక్చర్ ఇది దిస్ ఈజ్ ద స్ట్రక్చర్ ఈ స్ట్రక్చర్ని యూజ్ చేయాలి అదే ఆబ్జెక్ట్ లేకపోతే స్ట్రక్చర్ ఎలా ఉంటుందో చూద్దాం 1 మినిట్ ఇక్కడ స్ట్రక్చర్ ఇచ్చేస్తాను ఆర్డర్డ్ commanded or asked or advised plus 2 plus This is the structure. This structure and okay. So ఇప్పుడు ముందు మనం అసలు ఆబ్జెక్ట్ ఉందా లేదా అనేది తెలుసుకుందాం నేనేం చెప్పాను ask the verb దేంతో who whom what అనే దాంతో ప్రశ్న అడగమన్నాను speak loudly run fast write a letter learn english ikkada 4 sentences ichana inko sentence rastanu sing sweetly okay ikkada okati undiga okay listen speak loudly వర్బ్ని అడగాలి ఏమని అడగాలి చూడండి హూ హూమ్ వాట్ ఎవరు ఎవరిని ఏమిటి స్పీక్ మాట్లాడు ఎవరు మాట్లాడాలి ఎవరిని మాట్లాడాలి ఏమిటి మాట్లాడాలి ఇక్కడ వచ్చినది ఏంటి లౌడ్లీ ఎలా మాట్లాడాలి అంటే గట్టిగా మాట్లాడాలి ఇక్కడ ఆన్సర్ దేనికి వచ్చిందండి హౌకి వచ్చింది ఎలా అన్నదానికి రన్ ఫాస్ట్ పరిగెత్తు ఎవరు పరిగెత్తాలి ఎవరిని పరిగెత్తాలి ఏమిటి పరిగెత్తాలి వచ్చింది ఆన్సరు ఎలా పరిగెత్తాలి అన్నదానికి ఆన్సర్ వస్తుంది ఎలా పరిగెత్తాలి ఫాస్ట్గా పరిగెత్తాలి ఓకే సో అలాంటప్పుడు అక్కడ ఏంటి జరిగింది ఈ మూడింటికి పైన ఆన్సర్ రాలేదు పైన ఉన్నటువంటి మూడింటికి ఇప్పుడు ఇక్కడ చూద్దాం రైట్ ఏ లెటర్ రాయి ఎవరు రాయాలి ఎవరిని రాయాలి హూ హూమ్ సారీ ఎవరు రాయాలి ఎవరిని రాయాలి ఏమిటి రాయాలి ఏమిటి రాయాలి లెటర్ రాయాలి ఏమిటి రాయాలి లెటర్ రాయాలి సో దేనికి ఆన్సర్ వచ్చింది వాట్కి ఆన్సర్ వచ్చింది అంటే ఆబ్జెక్ట్ ఉంది అని లర్న్ ఇంగ్లీష్ నేర్చుకో ఎవరు నేర్చుకోవాలి ఎవరిని నేర్చుకోవాలి ఏమిటి నేర్చుకోవాలి ఏమిటి నేర్చుకోవాలి ఇంగ్లీష్ నేర్చుకోవాలి ఏమిటి నేర్చుకోవాలి ఇంగ్లీష్ సో దేనికి ఆన్సర్ వచ్చిందండి వాటకు వచ్చింది నెక్స్ట్ సింగ్ స్వీట్లీ పాడు ఎవరు పాడాలి ఎవరిని పాడాలి ఏమిటి పాడాలి ఏమిటి పాడాలి స్వీట్లీ ఎలా పాడాలి స్వీట్గా పాడాలి అంటే హౌకి వచ్చింది ఆన్సర్ ఇక్కడ స్టాండప్
ఎవరు నుంచోవాలి, ఎవరిని నుంచోవాలి, ఏమిటి నుంచోవాలి, పైకి నుంచో, స్టాండ్ అప్, ఎలా నుంచోవాలి, పైకి నుంచోవాలి. అంటే దాని అర్థం ఏంటి, హౌకి వచ్చింది, దేనికి వచ్చిందండి, హౌకి వచ్చింది. ఇక్కడ చూడండి, మీట్ హిమ్, ఎవరు కలవాలి, ఎవరిని కలవాలి, ఏమిటి కలవాలి, ఎవరిని, అతన్ని, అతన్ని కలవాలి. అంటే ఇదేంటి, హూమ్, దేనికి వచ్చిందండి ఆన్సరు, హూమ్, హూమ్ అనే దానికి ఆన్సర్ వచ్చింది. అంటే ఇందులో కూడా ఆబ్జెక్ట్ ఉంది. ఇక్కడ ఆబ్జెక్ట్ దేనికి ఉంది, ఆబ్జెక్ట్ దేనికి ఆబ్జెక్ట్ లేదో ఇక్కడ మీకు క్లియర్గా ఎలా అనేది ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఓకే, యా ప్రియాంక గారు, హ్యావ్ యూ అండర్స్టూడ్? Yes, sir. Okay. So in this way, we have to find out whether object is there or not. Object unda leda anedi ee velo manu find out cheyalanamata. Dento who, whom, what ane danni danito denni prashna adagalante verb ni prashna adagali. Denni adagali, verb ni prashna adagalanamata. Okay. Now వీటిని మనం ఇప్పుడు ప్యాసివ్ వాయిస్లోకి మారుద్దాం. ఎలా మార్చవచ్చో చూద్దాం. స్పీక్ లౌడ్లీ, హౌ అనే దానికి ఆన్సర్ వచ్చింది కాబట్టి దేర్ ఈజ్ నో ఆబ్జెక్ట్. దీని అర్థం ఏంటి, నో ఆబ్జెక్ట్. నో ఆబ్జెక్ట్ అంటే ఏంటి స్ట్రక్చరు, లెట్ స్ట్రక్చర్ యూజ్ చేయాలి. ఓకే, లెట్ స్ట్రక్చర్ ఏంటి, లెట్ ప్లస్ ఆబ్జెక్ట్ ప్లస్ బి ప్లస్ వి త్రీ ప్లస్ సంథింగ్. యా నౌ ఆన్సర్ ఎలా రాస్తారు, సారీ నో ఆబ్జెక్ట్ అంటే ఏంటి, దీంతో యూజ్ చేయాలి. యుఆర్ ఆర్డర్డ్ అని, యుఆర్ కమాండెడ్ అని, యుఆర్ ఆస్క్డ్ అని, యుఆర్ అడ్వైజ్డ్ అని. ఓకే, ఒకవేళ ఆ సెంటెన్స్ ఆర్డర్ కానీ కమాండ్ కానీ అనిపిస్తే ఆ వేలో అంటే యుఆర్ ఆర్డర్డ్ కానీ యుఆర్ కమాండెడ్ కానీ కానీ రాయాలి. అలాగే అది అడ్వైజ్గా అనిపిస్తే యుఆర్ అడ్వైజ్డ్ అని రాయాలి. కామన్గా అనిపిస్తే మీకు ఏమి అర్థం కాక ఏం చేయాలని అనిపిస్తే ఆస్క్డ్ అని పెట్టవచ్చు అనమాట. యుఆర్ ఆస్క్డ్ జనరల్ వేలో ఉంటే ఆస్క్డ్, సో యుఆర్ ఆస్క్డ్ టు, తర్వాత బి వన్, యుఆర్ ఆస్క్డ్ టు ప్లస్ బి వన్ ప్లస్ సంథింగ్. దిస్ ఈజ్ ద స్ట్రక్చర్. ఓకే, నౌ లెట్స్ సీ. స్పీక్ లౌడ్లీ, ఆన్సర్ ఏంటండి దీనికి, ఇది నో ఆబ్జెక్ట్ కాబట్టి యుఆర్ ఆర్డర్డ్ అని, యుఆర్ కమాండెడ్ అని, యుఆర్ ఆస్క్డ్ అని రాయొచ్చు. సో నార్మల్ వేలో యుఆర్ ఆస్క్డ్ అని రాస్తున్నాను. యుఆర్ ఆస్క్ తర్వాత ఏం రావాలండి, టూ రావాలి. యుఆర్ ఆస్క్డ్ టు స్పీక్ లౌడ్లీ, దిస్ ఈజ్ ద ఆన్సర్, టు స్పీక్, టు స్పీక్. ఓకే, అలాగే రన్ ఫాస్ట్, హియర్ ఆల్సో నో ఆబ్జెక్ట్, ఇక్కడ కూడా ఆబ్జెక్ట్ లేదు. ఆబ్జెక్ట్ లేనప్పుడు ఏం చేయాలి, యుఆర్, యుఆర్ అనే ఫ్రేజ్ తీసుకోవటమే. యుఆర్ ఆస్క్డ్, యుఆర్ ఆస్క్డ్ టు రన్ ఫాస్ట్. ఓకే, నెక్స్ట్ రైట్ ఏ లెటర్, ఇక్కడ ఆబ్జెక్ట్ ఉంది, వాట్ అనే దానికి ఆన్సర్ వస్తుంది. అంటే ఆబ్జెక్ట్ ఈజ్ దేర్, ఇక్కడ ఆబ్జెక్ట్ ఉంది. సో దీనికి ఆబ్జెక్ట్ ఉంటే ఏం చేయాలి, లెట్, లెట్ స్ట్రక్చర్ తీసుకోవాలి. లెట్ ఏ లెటర్ బి రిటర్న్, లెట్ ఏ లెటర్ బి రిటర్న్. ఓకే, అలాగే లెర్న్ ఇంగ్లీష్, దీనికి కూడా ఆబ్జెక్ట్ ఉంది, వాట్ అదనే దానికి ఆన్సర్ వచ్చింది కాబట్టి ఆబ్జెక్ట్ ఉంది. సో దీనికి ఆన్సర్ ఎలా చేస్తారు, రైట్ ఏ లెటర్, సారీ లెర్న్ ఇంగ్లీష్, లెట్, లెట్ ఇంగ్లీష్ బి లెర్న్డ్, లెట్ ఇంగ్లీష్ బి లెర్న్డ్, ఈ వేలో ఆన్సర్ చేయాలి. ఓకే, నెక్స్ట్ ఇక్కడ ఏంటి, సింగ్ స్వీట్లీ అంటే నో ఆబ్జెక్ట్. ఇక్కడ ఏంటండి నో ఆబ్జెక్ట్,
దీనికి ఎలా ఆన్సర్ చేయాలి? యు ఆర్ ఆస్క్డ్ టు సింగ్ స్వీట్లీ. ఓకే, ఇన్ ద సేమ్ వే స్టాండ్ అప్, హౌ కి ఆన్సర్ వచ్చింది కాబట్టి నో ఆబ్జెక్ట్. యు ఆర్ ఆస్క్డ్ టు స్టాండ్ అప్. ఓకే, మీట్ హిమ్, ఇక్కడేంటి ఆబ్జెక్ట్ ఉంది, అంటే ఆబ్జెక్ట్ ఈజ్ దేర్. ఆబ్జెక్ట్ ఉంటే ఏం చేయాలి? లెట్ యూజ్ చేయాలి. లెట్ స్ట్రక్చర్ లెట్ హిమ్ బి మెట్, లెట్ హిమ్ బి మెట్. సో దిస్ ఈజ్ ద వే టు ఇంటర్చేంజ్ ఫ్రమ్ యాక్టివ్ వాయిస్ టు ప్యాసివ్ వాయిస్. ఈ విధంగా మనం యాక్టివ్ వాయిస్ నుంచి ప్యాసివ్ వాయిస్లోకి మార్చొచ్చు అన్నమాట. ఓకే, నౌ ప్లీజ్ కన్ఫర్మ్, ఐ అండర్స్టూడ్, అర్థమైందండి? ఓకే ఫైన్. సో దిస్ ఈజ్ ఆల్ అబౌట్ యాక్టివ్ వాయిస్ అండ్ ప్యాసివ్ వాయిస్. మీకు నేను పాజిటివ్ సెంటెన్సెస్ చెప్పాను, అలాగే ఇంపరేటివ్ వాయిస్, వాయిస్ విత్ ఇంపరేటివ్, ఇంపరేటివ్లో కూడా చెప్పడం జరిగింది. ఈ విధంగా మనం ఇంటర్చేంజ్ చేయాలన్నమాట, ఒక దానిలో నుంచి ఇంకో దానిలోకి ఈ విధంగా మార్చాలన్నమాట. ఓకే, దిస్ ఈజ్ ఆల్ అబౌట్ వాయిస్. ఓకే, సో నౌ ఐ గివ్ యూ మిక్స్డ్, ఇంకో రెండు మూడు సెంటెన్స్లు మిక్స్డ్ చేద్దాం. యాక్టివ్ వాయిస్ టు I can buy this car. I can buy this car. Buy this mobile for me. Had given a gift. Give this gift to my friend. You should follow the traffic rules. You should follow the traffic rules. Follow the traffic rules. Okay, here I have given six sentences. మీకు ఆరు సెంటెన్సెస్ ఇచ్చాను. వీటిని మిక్స్డ్ చేశాను అన్నమాట. ఇందులో పాజిటివ్ సెంటెన్సెస్ ఉన్నాయి, ఇంటరాగేటివ్ సెంటెన్సెస్ కూడా ఉన్నాయన్నమాట. నౌ లెట్స్ సీ హౌ వీ కెన్ చేంజ్. ఐ కెన్ బై దిస్ కార్, ఇక్కడ ఏముందండి? కెన్ ఉంది,
కెన్ ఉంది అంటే బ్లైండ్ గా మనం ఏం పెట్టచ్చు, కెన్ బి, విల్ బి, షల్ బి, కెన్ బి, మేబీ. ఓకే, సో వాట్ ద ఆన్సర్ విల్ బి, ద ఆన్సర్ విల్ బి లైక్ దిస్, దిస్ కార్ కెన్ బి బాట్ బై మీ, దిస్ కార్ కెన్ బి బాట్ బై మీ. ఓకే, నెక్స్ట్, బై దిస్ మొబైల్ ఫర్ మీ, బై దిస్ మొబైల్ ఫర్ మీ. సో వర్బ్తో స్టార్ట్ అయింది, వర్బ్తో స్టార్ట్ అయింది అంటే ఇంపరేటివ్ సెంటెన్స్. అలాగే ఇది విత్ ఆబ్జెక్టా వితౌట్ ఆబ్జెక్టా అని చూసుకున్నట్లయితే, హూ హూమ్ వాట్ కొనాలి, ఎవరు కొనాలి, ఎవరిని కొనాలి, ఏమిటి కొనాలి, ఏమిటి కొనాలి, దిస్ మొబైల్, ఈ మొబైల్ కొనాలి అంటే ఆబ్జెక్ట్ ఉంది. ఓకే, సో ఇదేంటి ఇప్పుడు మరి విత్ ఆబ్జెక్ట్, ఏంటిది విత్ ఆబ్జెక్ట్, విత్ ఆబ్జెక్ట్ ఉంటే స్ట్రక్చర్ ఎలా ఉంటుంది, లెట్తో ఉంటుంది. ఓకే, లెట్, లెట్ దిస్ మొబైల్ బీ బాట్ ఫర్ మీ, లెట్ దిస్ మొబైల్ బీ బాట్ ఫర్ మీ. ఓకే, నౌ నెక్స్ట్, హీ హ్యాడ్ గివెన్ ఏ గిఫ్ట్, హీ హ్యాడ్ గివెన్, హ్యాడ్ హ్యాడ్ వచ్చిందంటే ఏంటండి, హ్యావ్ బీన్, హ్యాస్ బీన్, హ్యాడ్ బీన్, హ్యాడ్ వచ్చిందంటే బీన్ తీసుకోవాలి. ఓకే, సో హ్యాడ్ హ్యాడ్ అంటే సింగులర్ ప్లూరల్ తేడా లేదండి, హ్యాడ్ వచ్చిందంటే బీన్ యూజ్ చేయాలి అని చెప్పుకున్నాం. ఓకే, హీ హ్యాడ్ గివెన్ ఏ గిఫ్ట్, ఏ గిఫ్ట్ ఈజ్ ద ఆబ్జెక్ట్, ఏ గిఫ్ట్ హ్యాడ్ బీన్ గివెన్ బై హిమ్, ఏ గిఫ్ట్ హ్యాడ్ బీన్ గివెన్ బై హిమ్. ఓకే, నెక్స్ట్, గివ్ దిస్ గిఫ్ట్ టు మై ఫ్రెండ్. చూడండి, వర్బ్తో స్టార్ట్ అయింది సెంటెన్స్, వర్బ్తో స్టార్ట్ అయింది అంటే అది ఇంపరేటివ్ సెంటెన్స్. సో చూడండి, ఇంపరేటివ్ సెంటెన్స్లో మరి రెండు రకాలు కదా, విత్ ఆబ్జెక్ట్, వితౌట్ ఆబ్జెక్ట్. దిస్ గిఫ్ట్ గివ్, దీన్ని అడగండి, ఏమి ఇవ్వాలి, ఎవరిని ఇవ్వాలి, ఏమిటి ఇవ్వాలి, ఏమిటి ఇవ్వాలి, దిస్ గిఫ్ట్ ఇవ్వాలి, ఈ గిఫ్ట్ ఇవ్వాలి అంటే ఆబ్జెక్ట్ ఉంది. దీని అర్థం అప్పుడేంటి, విత్ ఆబ్జెక్ట్. ఓకే, విత్ ఆబ్జెక్ట్ అంటే స్ట్రక్చర్ ఏంటి, లెట్, లెట్ దిస్ గిఫ్ట్, this gift be given ఎవరికి, టు మై ఫ్రెండ్, లెట్ దిస్ గిఫ్ట్ గివెన్ టు మై ఫ్రెండ్. ఓకే, దిస్ ఈస్ ద వే వీ హ్యావ్ టు చేంజ్. నౌ నెక్స్ట్, యూ షుడ్ ఫాలో ద రూల్స్, యూ షుడ్, షుడ్, షుడ్ కనబడంగానే ఏంటి, షుడ్ బి, ఏం యూజ్ చేయాలండి, షుడ్ బి, will be, shall be, can be, may be, would be, should be, could be. Okay, so you should follow the traffic rules, the traffic rules, object entandi ikkada ee sentence lo, the traffic rules should be followed by you. Okay, next, follow the traffic rules, next sentence entandi, follow, follow the traffic rules. So verb తో స్టార్ట్ అయింది, సో ఇంపరేటివ్ సెంటెన్స్, ఫాలో, ఎవరు ఫాలో అవ్వాలి, ఎవరిని ఫాలో అవ్వాలి, ఏమిటి ఫాలో అవ్వాలి, ఏమిటి ఫాలో అవ్వాలి, ట్రాఫిక్ రూల్స్ ఫాలో అవ్వాలి అంటే ఆబ్జెక్ట్ ఉంది ఇందులో. ఓకే, విత్ ఆబ్జెక్ట్, విత్ ఆబ్జెక్ట్ ఉందంటే మనం దేన్ని యూజ్ చేయాలి, లెట్ యూజ్ చేయాలి, లెట్ the traffic rules be followed. Okay, this is the way, in this way we can change from active voice to passive voice. ee rakamga manam change cheyochu anamata, active voice nunchi passive voice laku. Okay, I understood. Priyanka garu ardhamaindandi? ప్రియాంక గారు, ఓకే,
ఓకే. సో ఇక మనం గ్రామర్ టాపిక్ అయిపోయిందండి. రేపటి నుంచి మనం స్ట్రక్చర్స్ నేర్చుకుందాం. ఇంకా ఇప్పుడు ఈ గ్రామర్ ఎందుకు తెలుసుకున్నారు అంటే, రేపు నేర్చుకోబోయేటటువంటి స్ట్రక్చర్స్లో ఏ టెన్స్ యూజ్ చేస్తున్నాము అనేది తెలియాలి కాబట్టి ఒక మినిమం నాలెడ్జ్ అనేది రిక్వైర్ కాబట్టి అక్కడ మీకు ఈ టాపిక్స్ అనేవి ఎక్స్ప్లెయిన్ చేయడం జరిగింది. దీస్ ఆర్ ద బేసిక్ టాపిక్స్ యూ మస్ట్ నో. మీరు తెలుసుకోవాలి, తప్పకుండా తెలుసుకోవలసినటువంటి బేసిక్ టాపిక్స్ అన్నమాట ఇవి. ఓకే ఫైన్. సో విల్ మీట్ టుమారో. రేపు కలుద్దామండి. ఓకే థ్యాంక్ యూ.